ফুটবল বিশ্বকে আবারও চমক দিল আর্জেন্টিনা। দর্শক, যারাই আমাদের সাথে যুক্ত হয়েছেন, কে কোন জায়গা থেকে যুক্ত হয়েছেন, আমাদের সাথেই থাকুন। আসলে খেলা দেখছি সবাই, এখানে কিন্তু অনেক মানুষ। আপনি কি আজকে কোপা আমেরিকা দেখেছিলেন কিনা একটু জানিয়ে দিবেন। জিতছো নি ভাই? ভাই, একটু মাতিলাই আপনার লগে। ভালা আছইন নি? আলহামদুলিল্লাহ। আপনি কার সাপোর্টার আছলা? আর্জেন্টিনা। জি? আর্জেন্টিনা। ফলাফল কিতা? 1-0। 1-0। জিতলো কে? আর্জেন্টিনা। কাপ নিল কে? আর্জেন্টিনা। আসলে দি মারিয়ার বিদায়ী ম্যাচ, বিদায়ী ম্যাচরে স্মরণীয় করিয়া রাখার লাগিন কিন্তু কোপা আমেরিকা জিতছে আর্জেন্টিনা। কে জিতছে, কে জিতছে, কে জিতছে? আর্জেন্টিনা। ব্রাজিলর চাপা মারা চললো না। কে জিতছে, কে জিতছে? আর্জেন্টিনা। কিতে কলম্বিয়ার কিতে সাপোর্ট করিস? ব্রাজিলর চাপা মারা চললো না, চললো না। দেখি, দর্শক যারা আইরা, কে জিতছে বা, কে জিতছে বা, কে জিতছে? কিলা জিতলো? আমরার লগে শত শত দর্শক বিভিন্ন জায়গা থেকে যুক্ত হইছইন। আমরা দেখি, আজকে কলম্বিয়া জিতল অথবা কলম্বিয়ার কোনো সাপোর্টার ভাই সাহেব অকল ইকানো আছইন নি? বিনোদনের খেলা আপনারা বিনোদন হিসাবে নিবা। আছইন নি ভাই সাহেব, সামনে যাচ্ছেন। 1 নম্বরে সুহেল চাচা। কে জিতছে বা? আর্জেন্টিনা। কিলা, খেলার ফলাফল কিতা হইলো? একটায়। দৌড়ো না প্লান্টিক? দৌড়ো। দৌড়ো গোল। ভাই, আপনি ভালা আছইন নি? কে জিতছে? আর্জেন্টিনা জিতছে। ব্রাজিলর ভাইয়াইন্তরে তুকাই মিলের নি? আমি সুহেল রানা পাইছি। তোরা মারতাম যে এর আমার লগে শত শত ভাইয়াইন বিভিন্ন জায়গা তো আসলে খেলা বিনোদনের বিষয়। সব করে যাও, সাইন ভাই সাহেব অকল। খেলা হইলো বিনোদনের বিষয়, আর উপভোগ আমরা করছি। আজকে জিতছে কে? আজকে জিতছে পেনাল্টি না, বুঝছো নি? পেনাল্টি না জিতছে, পেনাল্টি ছাড়া। পেনাল্টি ছাড়া তো খেলা জিতছে 120 মিনিটে। গোল কে দিছে? গোল দিছে এলমান, কিতা লাউতারু মার্টিনেজ। লাউতারু মার্টিনেজ। ওবা, 22 নম্বর জার্সির লাউতারু মার্টিনেজ। আমার সুহেল রানা, ব্রাজিলর সাপোর্টার। তোমার ব্রাজিল কই? আমার ব্রাজিল আছে, নিতে নিতে আর কিতা করতো বা, কত নিত? আর দরকার নাই নি? নিবনে, অসুবিধা নাই, কিছু মানুষর সুযোগ দেওয়ার দরকার আছে না নি? আচ্ছা। 36 বছর ধরে কান্দিরা, আর কত কান্দিতা? এরা তো আমরা একটু মাতি, আসলে ডিমারিয়ার একটু খেলার মাত মাতি। ডিমারিয়ার বিদায়ী ম্যাচ, অনেক ফুটবল বিশ্বরে ডিমারিয়া কিন্তু অনেকটা দিছে। ডিমারিয়ার বিদায়ী ম্যাচও, জীবনের শেষ ম্যাচও আসলে জয় পাইছে, এটা তুমি কিলা দেখরায়? অবশ্যই ভালো হিসাবে দেখরাম, একজন ফুটবল লিজেন্ড, ফুটবলে অনেক কিছু দিছে, তাই বিদায়টা ভালো হোক, আমরা সবও একটা চাই। আর ও যে কলম্বিয়া, ও কলম্বিয়া নানি যে কিতা যে নেইমারর মেরুদণ্ডর জাতা মারছলা। ও কলম্বিয়া নেইমারর মেরুদণ্ড ভাঙছে, আবার ও কলম্বিয়ায় আর্জেন্টিনারে 5-1 গোলে হারাইছে। কোন দিন? 1983 সালে। ইতা বাদ দিলাও, ইতা বাদ দিলাও। বাদ দিলাও। আজকে জিতি গেছে। বাদ দিলাইতাম নি কেন? কে জিতছে আজকে? কলম্বিয়া 2019 সালে আর্জেন্টিনা দুই। প্রতিদিন যে জিতবে, কিতা হইছে? কিতা ভাই, কিতা হইছে? আপনার কিতা হইছে বা, চাইয়া মাতো। তাইনও ব্রাজিলর আকি, ও যে তাইনও ব্রাজিলর, ব্রাজিলর থাকার কারণে তাইনরও জ্বলের। আব্দুল, তুমি খেলা দেখছো নি? তুমি খেলা দেখছো নি? জিতছে কে জানো নি? কিছু কিছু মানষর জ্বলের। আচ্ছা, বা, অনে তারার লগে মাতিও না, যারার জ্বলের। কারণ খেলা তো হারা জিতা, তারার কষ্ট লাগছে, আমরা হারলে তো আমরার কষ্ট লাগছে। খুব কষ্ট লাগছে। আচ্ছা, খেলা দেখার লাগিন কিতা রাত্রে কয়টা তনে হজাগ? রাইত 1টার খেলা দেখছি ভাই। আর্জেন্টিনা খেলা দেখতাম করি ঘুমাইছি না রাইত। ইয়া। এরপরে মেসির কান্দন দেখছো নি আজকে? ও ভাই। কেনে কান্দিলা? কেনে? আসলে আহত হইয়া মাঠ তনে বাহির হইছইন, আর ডিমারিয়ার বিদায়ী ম্যাচে বাহির হওয়ার কারণে কিন্তু খুব কষ্ট পাইছইন। তো যারা আমার লগে, আমার সাথে কিন্তু শত শত দর্শক আছেন, সৈয়দ শাহেদ আলী ভাই মৌলভীবাজার তনে, সাদরুল ভাই, কিতা অবস্থা, ভালা আছইন নি? আমি আসলে বিভিন্ন জায়গা তনে যে খেলা দেখার লাগিন অনেকে কিন্তু নৌকা লইয়াও আইছইন, আমি একটু দেখাইমু। আর আমি কোম্পানীগঞ্জে আছি, সিলেটর কোম্পানীগঞ্জ উপজেলার 6 নং দক্ষিণ রনিখাই ইউনিয়নের ঐতিহ্যবাহী বর্ণি গ্রাম। তুমি খেলা দেখছো নি বা? তুমি কার সাপোর্টার? আর্জেন্টিনার। জিতছে নি না হারছে? জিতছে। কে গোল দিছে জানো নি? মার্টিনেজ। মার্টিনেজ, তোমার তো নামও জানা আছে। তো আমরা যে জায়গাত খেলা দেখছি, অউ লগর ভাই ভাই স্টোর, শেবুল ভাইর দোকান এটা। আর আমার এক বড় ভাই, অউ বই রইছইন, তান গেছে গেলে মাইর খাইমু, কারণ তাইন তো ব্রাজিলর সাপোর্টার, দেখি লক্ষ্য। যারা আমার লগে আছইন, আমরার লগে থাকবা। ইতিমধ্যে প্রায় 5 শতাধিক দর্শক বিভিন্ন দেশ তনে আমার লগে প্রাইম সিলেটো আছইন। তোমরা কিতা খেলা দেখছো না ইতা? ওরে বাবা, তারাও খেলা দেখছে। যারা নৌকা লইয়া, ছোট নৌকা লইয়া খেলা দেখাত আইছলা, আমি একটু দেখাই। কান্দিবাড়ি, বন্নি কান্দিবাড়ি, অর্থাৎ কান্দিবাড়ি প্রায় 1.5-2 কিলো দূরই আমাদের যে খেলার জায়গা, এই জায়গা তনে অনেক দূর থেকে তারা খেলা দেখাত আইছলা। নৌকায় যাইরা কি, ও আর নৌকায় যাইরা, ও দেখউক্কা খেলা দেখিয়া যাইরা। গ্রামও আসলে, যেমন আমরার কথা যদি কই, আমরা খেলা দেখছি, খেলা উপভোগের বিষয়, আনন্দের বিষয়, আমরা কিন্তু উপভোগ করছি। ইটা লইয়া কিন্তু আমরা কুনু ধরনর বিশৃঙ্খলা ঘটানোর চেষ্টা করতাম না বা কুনু ধরনর তর্ক যাইতাম না। তুমার লগে একটু বুঝি, আজকে গোল কে দিছে? লাউতারো মার্টিনেজে গোল করছে। জার্সি নাম্বার কত তান? 22, 22। শিওর নি? অয়, 22 নাম্বার। তাইন কুন সময় খেলাত উঠছইন? অতিরিক্ত সময় নি না মেইন টাইমে? 95 মিনিট খেলাত উঠছে। অতিরিক্ত টাইমে উঠছইন। অয়। আজকের খেলা লইয়া কতটুকু উত্তেজনা আছইন? খুব আনন্দ লাগে ডিমারিয়ার লাগিন। তার লাস্ট, জীবনের লাস্ট ম্যাচ, তার কেরিয়ার, ফুটবল কেরিয়ারর। আমরার গেছে আনন্দ লাগে। সে কেরিয়ার লাস্ট ম্যাচটা জয়লাভ করছে, একটা ট্রফি জিতছে, আনন্দ লাগে আমরার গেছে। আচ্ছা, ঠিক আছে, ইতা লইয়া আবার কুনু ধরনর সমস্যা বাধাইবা না। আসলে অনেকে কিন্তু আবেগের তাড়নায় নানান কথা আমরা কই বা কওয়াত যাই, কওয়ার পরে দেখা যায় বিভিন্ন ধরনর সমস্যা বিপত্তি দেখা দেয়। যদি দেখা যায় কেউর সাথে কুনু সমস্যা বাধের, আপনে অবস্থান ত্যাগ করবা, আপনে নিজে অবস্থান ত্যাগ করবা অথবা যার সাথে তর্ক বিতর্ক তারে অবস্থান ত্যাগ করাইবা, অইলে কুনু প্রবলেম অইতো না। একটু ক্যামেরার সামনে আই, আমি গেছি। আসলে 6টা তনে খেলা অওয়ার কথা, কিন্তু 6টার সময় খেলা না অইয়া অইলো কিতা, যেমন খেলার মাঠর বাইরে দর্শকে বিশৃঙ্খলা ঘটাইলা, আর দর্শকে বিশৃঙ্খলা ঘটানির পরে কিতা অইলো যে খেলার সময় পিছানি অইলো, 6টা তনে গেল 6টা 30, পরে 6টা 45, পরে 7টা, এরপরে 7টা 15-20র দিকে মনে সম্ভবত খেলা আরম্ভ অইছে। আমি 7টা 10, 7টা 5 পর্যন্ত অপেক্ষা করার পর কিছুটা বিরক্ত অই গেছি। হঠাৎ করি হুনি উল্লাস যে খেলা আরম্ভ অই গেছে, লগে লগে আমি দৌড়িয়া আইছি। তো আইছি, খেলা দেখছি, 45 মিনিট কুনু ফলাফল নাই, 90 মিনিট ফলাফল নাই। লিওনেল মেসি যখন আহত অওয়ার পরে একবার চোট পাইছইন, স্প্রে মারার পরে আবার উঠছইন। তাইন, লিওনেল মেসি যেবেলা 2 নম্বর বার চোট পাইয়া নামছইন, তখন কিন্তু অনেকটা কষ্টে আবেগজড়িত চোখে কিন্তু উনার আমরা জল দেখেছি, অর্থাৎ উনি কেঁদেছেন। অর্থাৎ লিওনেল মেসি কাঁদার কারণ হচ্ছে ডিমারিয়া, যার গায়ে ছিল 11 নম্বর জার্সি, তার বিদায়ী ম্যাচ। এই বিদায়ী ম্যাচকে স্মরণীয় করে রাখার জন্য লিওনেল মেসির থাকা দরকার ছিল। এমনকি লিওনেল মেসি যদিও বয়স্ক একজন খেলোয়াড়, তবে এমন একজন খেলোয়াড় যাকে গার্ড দেওয়ার জন্য কিন্তু এক থেকে দুইজন প্রয়োজন। কি মনে করেন আপনারা? লিওনেল মেসিকে যদি গার্ড না দেওয়া হয়, যে কোনো সময় কিন্তু আক্রমণাত্মক কোনো কিছু করে বসবেন, এমনকি দলের জন্য ফলাফল নিয়ে আসবেন। অর্থাৎ লিওনেল মেসি যখন নামলেন, তখন কিন্তু উনার দলের বদলি হিসাবে অন্য খেলোয়াড় উঠলেন। পর্যায়ক্রমে 90 মিনিট শেষ, কোনো ফলাফল নেই। এরপর অতিরিক্ত সময় 4 মিনিট, কোনো ফলাফল নেই। এরপর 15, 15, 30 মিনিট, প্রথম 15 মিনিটে কোনো ফলাফল নেই। দ্বিতীয় 15 মিনিটে লাউতারো মার্টিনেজ, যার জার্সি নাম্বার 22, উনি উঠলেন, ফলাফল আনলেন। অর্থাৎ কারা আর্জেন্টিনাকে সাপোর্ট করছেন, কি ভাবছেন, আজকের খেলা কেমন লাগলো? অর্থাৎ শুরুতেই বলেছিলাম যে ফুটবল বিশ্বকে চমক দিয়ে অথবা ফুটবল বিশ্বকে অবাক করে আবারও কোপা আমেরিকা ছিনিয়ে নিল আর্জেন্টিনা, বিদায় করে দিল কলম্বিয়াকে। অর্থাৎ কলম্বিয়াকে চোখের জলে ভাসিয়ে কোপার কাপ ঘরে নিল Argentina. Lionel Messi, Di Maria, Lautaro Martinez, Otamendi, যাই বলেন, অর্থাৎ তাদের টিম। আমার সাথে কিন্তু অনেক বিভিন্ন জায়গা তনে আছেন। শুভ, তুমার লগে মাতি রে বা। তুমি কোন টিম সাপোর্ট করলা, থুড়া মাতো চাইন? আমি তো মূলত ব্রাজিল। আচ্ছা, আচ্ছা। অখন আজকুর লাগি কলম্বিয়ার লগে আছলাম। আচ্ছা, হায় রে, দুঃখ কষ্ট রে, কেনে? আচ্ছা, যেবেলা ও কার লগে আছে ব্রাজিল, কিতা কোপা আমেরিকাত কার লগে হারছে? আমরার মুখা চাও, আমরার মুখা চাও, হকলে দেখরা। কার লগে হারছে কোপা আমেরিকাত? হ্যাঁ। ও কলম্বিয়ার লগে। ও কলম্বিয়ার লগে। কলম্বিয়ার লগে। এরপর কলম্বিয়ার লগে হারলো আর্জেন্টিনা, হারার পরে আর্জেন্টিনা খেললো কানাডার লগে, হকল গেলাগি কানাডার লগে। অখন আজকে কলম্বিয়া সাপোর্ট করার কারণ কিতা? আর্জেন্টিনা দুষ করলো কিতা? আর্জেন্টিনা দুষ করলো, কারণ আর্জেন্টিনা অইলো ব্রাজিল আর আর্জেন্টিনা, অউ দুই দেশ লইয়া তো হকল দৌ চলে। অউ এর লাগি যে অর্থাৎ আর্জেন্টিনা বিপক্ষ টিম জিততো না। অয়, অয়, বিপক্ষ টিম জিততো না, মানে আমি পাইছি না, চাচার ঘরর ভাইও পাইতো না। অয়, অয়। তুমি উপাস করি হকল উপাস থাকতা। অয়, অয়, ওটাই তো। বাবা রে বাবা, ইতা তো দেখিয়ার মারাত্মক হিংসাখুর মানুষ বা। ও বা, মারাত্মক হিংসাখুর মানুষ না? মারাত্মক হিংসাখুর মানুষ লাগে ব্রাজিল। আমি তুমার লগে থুড়াতা মাতি দেনে রে বা, ভালা আছো নি তুমি? হালকা আগুয়াও চাইন। জি, ভালা আছি। কিতা অবস্থা? একটু জুরে জুরে মাতিও। ভালা আছো নি তুমি? ভালা আছি। আজকে খেলা দেখছো নি? খেলা দেখছি। কে জিতলো? আর্জেন্টিনা। কিলা জিতলো? তো বহুত কষ্ট করিয়া জিতিছে। আমরা আগেও তো জানি জিতবো। সেরা খেলোয়াড় তো ভাই, অর্থাৎ 11 জন প্রতিপক্ষর খেলোয়াড়, তারারও 22টা পাও, তারারও সবল দেহ, তুমারও ভালা প্লেয়ার। তুমি জিতবো, জিতবো, জিতবো। আমরার বাজ পাখি এমি মার্টিনেজ, এরা কিপার থাকতে কিতা মনে করো? তুমি কুনটা মাতবায় নি না আমি মাততাম? বাজ পাখি মার্টিনেজ, আর কলম্বিয়া তো একটা নার্ভাস টিম। ইয়া মালিক। মারামারি করে। আচ্ছা। ইতা কিন্তু পারে না। অনেক আমরার লগে বিভিন্ন যারা কলম্বিয়া মানে সাপোর্টার ছিল, আসলে তারা মূলত ব্রাজিল সাপোর্টার। কোন কারণে? কারণ তারার ভিতরে একটা হিংসা বেশি, কারণ তারা মানে চায় যে আর্জেন্টিনা হারতো। এরা হকলর ভিতরে আজকে ফেসবুকো তারা থাকতা পারবা নি? কম বেশ হিংসা হকলর ভিতরে আছে। থাকবা, তবে তারা নু পাঁচটা। ও পাঁচটা দেখ। 7 up. 7 up তোমার দোকানো আছে নি? আছে, আছে, লাগলে নিতে আইয়া কইও। আচ্ছা, তো যারা আমরার লগে আছইন বিভিন্ন জায়গা তনে। ব্রাজিলর ভক্তদের কাছ থেকে নিয়ে আইয়া। ওরে বাবা। যদি 6 আপ লাগে। ওরে বাবা রে বাবা। আসলে বিনোদনের খেলা, বিনোদন হিসাবে নিবা, উপভোগ হিসাবে উপভোগ করবা, আনন্দ করবা, কোনো ধরনের সমস্যা বাধাইবা না। তো ভালা লাগছে, আনন্দ লাগছে, বিশেষ করে ও কারণে অনেক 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 কোপা আমেরিকা কিন্তু আর্জেন্টিনা নিছে, কিন্তু সবচেয়ে বেশি আনন্দ বা ভালা লাগছে শুধু একটা কারণে যে Di Maria football বিশ্বরে অনেক কিছু দিছে, আর্জেন্টিনারে অনেক কিছু দিছে, যে ক্লাবো খেলে সেই ক্লাবগুলোরে অনেক কিছু দিছে, কিন্তু দি মারিয়া শেষ বিদায় মুহূর্তে, গতকালকে তার বিদায়ী অনুষ্ঠান হয়েছে বিধায় আজকের ম্যাচ খেলার পর দি মারিয়া হয়তো জাতীয় টিমে 11 নম্বর জার্সি পরে দি মারিয়াকে আর দেখা যাবে না আর্জেন্টিনায়। সেই প্লেয়ার আজকে জিতেছেন, Copa America cup নিয়েছেন, অর্থাৎ শেষ মুহূর্তে কাপ নিয়ে বিদায়, এর জন্য এক আলাদা উল্লাস, আলাদা আনন্দ। তো আমি বেশি সময় কথা কইতাম না, বিদায় নিমু। ভালা থাকবা, সুস্থ থাকবা, আর নিজর মতামত, প্রেডিকশন অবশ্যই অবশ্যই জানাই দিবা। কে কোন জায়গা তনে দেখরা তাও জানাইবা, কোন দেশ তনে দেখরা তাও জানাইবা। আর ভালা থাকবা, সবরে লইয়া ভালা থাকবা। আমি লাইভ তনে বিদায় নিয়ার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।